ภัยจิมเด้อ อาจ๋ารย์ตื่นมาตั้งแต่ตี 2 ป๋ายตี 3 แล้ว มาคอยเกาะสัญญาณ เชื่อมสัญญาณหื้อ แต่ว่าอาตมาตื่นบ่ตันตี 3 ตื่นมาตี 4 ตี 3 เกิ่ง ศรัทธา ก็ขอสุมาอภัยตวยเนาะ แต่ก็ได้ฟังสิ่งดีๆ อย่างตี้อาตมาได้บอกไปแล้ว ศรัทธาญาติโยม ใก้วันเวลาเข้ามาแล้ว วันพูกนี้ วันตี้ 15 วันจันทร์เนาะ วันพูก 16 อาตมาแล้วก็ทีม อาตมาและทีมของ อาตมาและทีมถ่ายทอดสดเนาะ ก็จะได้เดินตางไปอันตี้วัด อ๋อ ออกแล้วเหรอ เอ็มแม่ จัดรายก๋านอยู่เนอะ จะไปตี้สถาบันธรรมาภิวัฒน์ ศรัทธาญาติโยมตังหลาย ไปเพื่อจะไปเตรียมในเรื่องของก๋านถ่ายทอดสดเนาะ เพราะรายก๋านในวันตี้ 17 วันตี้ 17 สิงหาเนาะ ก็ตี้ครบรอบ 10 ปี๋ของก๋านก่อตั้งสถาบันธรรมาภิวัฒน์ ก็จะมีก๋านรายงานสดนะ บรรยากาศในบริเวณงานตลอดทั้งเจ๊าของวันตี้ 17 คงจะเสร็จประมาณสักบ่ายโมง รายงานสดก็คงจะเสร็จเวลาประมาณนั้น ก็คือถ้าศรัทธาญาติโยมเลิกลากั๋นแล้วก็จบ สรุปงานแล้วก็จบละ แต่วานี้มีโยมป้อโยมแม่ โยมแม่ๆ ตังหลายได้เดินตางมาจากสันนาเม็ง สันทรายเจียงใหม่เนาะ มาสถาบันธรรมาภิวัฒน์ โอ้ บ่ได้นัดหมายกั๋นมาก่อนศรัทธา อาตมา พอดีว่าตะวานี้มีญาติโยมมาหา ก็เลยบ่ได้ไปตี้ไหน อันโยมแม่เปิ้นโทรมา โยมแม่จันดี สุขเจริญ โทรมาว่า อัน ท่านอาจ๋ารย์อยู่ก่อ โอ้ อยู่ อี่แม่ ว่าจาใด อี่นะ อันบ่าเดี่ยวนี้อี่แม่มีตี้กาดตุ้งเกวียนนี่ละ โห มาอย่างหั้น มีอย่างหั้น อี่นะ ปากั๋นมาแอ่วหาว่า โอ้ มากั๋นหลายก็สองคันรถนะ ว่าอัน โอ้ อี่แม่จาใดจะมาแอ่วหาเฮากา บ่ใจ้ จะไปหาท่านอาจ๋ารย์สาธิต โอ้ ท่านอาจ๋ารย์สาธิตก็แม่เมาะปู้นกาเนาะ เออ จาใดแม่ถามตางกาอย่างไก อันแม่จะแวะหาท่านก่อนนะ จะเอาท่านไปตวยนะ เออ ก็เลยว่า เอ้า ก้าแวะหาเฮาก็มานี่เนาะ ความจริงก็ตะวามีนัดตอนประมาณเที่ยงตอนบ่ายนี้ ก็เลยได้เลื่อนไปศรัทธา เลื่อนนัดเลื่อนหยังไป แล้วก็ไปส่งโยมแม่ๆ เปิ้นเนาะ เปิ้นก็แวะมาหาอาตมานี่ ก็มีโยมแม่จันดี สุขเจริญ สันนาเม็ง อันได้มาถวายร่วมบุญกับก๋านพัฒนาอุทยานธรรมสุนทรมุนี เป๋นก้าน้ำก้าไฟอย่างตวย 300 บาท แล้วก็เปิ้นมาร่วมโฮงตานขนมเส้นขนมจีนแหม 50 บาทเนอะ อนุโมทนาบุญกับอี่แม่ แล้วก็โยมอมรา ทวีสกล อี่จ๊ะ เออ เขียนบ่ค่อยชัดเท่าใด สุมาเต๊อะ โยมแม่อมราอีกก็แล้วกั๋น สันนาเม็งเหมือนกั๋น 100 บาท นางพยอม บุญหลาย บุญหลายเนาะ ถวายตานเอาไปไว้ไปนา 100 บาท อาตมาต๋าบ่ดีก็แม่ เอ้ย แม่เขียนวัดไปหน่อย ป้อแก้ว แม่ฟองแก้ว เม็งเงินเนาะ สันนาเม็ง แหม 100 บาท ป้อเป็ง แม่ทับทิม กองแหวน พร้อมลูกหลานถวายตานเอาไว้ไปนา ปี้น้องบ้านแม่กวง หมู่ 6 แม่กวง 100 บาท แม่พรรณี รัตนตรัย ถวายตานเอาไว้ไปนา ปี้น้องสันนาเม็ง 200 บาท ป้ออิน เอี่ยม แม่ทัศนี แม่ทัศนี เข็มทองก็อี่แม่ เออ แมวเม่าทองก็ว่าเข็มทอง บ่ฮู้นะ เออ เม็งก็ เออ เม็งทอง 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 ตางลูกสันนาเม็งเนี่ย เม็งทอง พร้อมลูกหลาน ถวายตานเอาไว้ไปนา 300 บาท เป๋นก้าน้ำก้าไฟแหม 100 บาท แล้วก็ถวายโฮงตานแหม 100 บาทเนอะ แม่สมบูรณ์ วงแสน บ้านไร่ศิลาทอง ตะวาเปิ้นมาฝากนี่ ถวายไป มจร กองทุน มจร 100 บาท แล้วก็อีก 100 บาท ถวายไปตี้สถาบันธรรมาภิวัฒน์ อนุโมทนาบุญกับอี่แม่ตวยเน่อ นางสาวจริยาอวดปาก ตานไปหาน้องแตงโมเนาะ แต่ว่าเปิ้นมาตานก็เข้าตี้นี่ แล้วก็ถวายปัจจัยเป๋นก้าน้ำก้าไฟแหม 20 บาท เอาละ ศรัทธาญาติโยมเนาะ ก็ขออนุญาตอนุโมทนาเพียงเต้าอี้ ส่วนตี้ถวายไปตี้ครูบาอาจ๋ารย์ ต้านพระอาจ๋ารย์สาธิตเนาะ ตะวานี้ก็ปาอี่แม่เปิ้นไปแอ่วหาต้านอาจ๋ารย์ออกจากอุทยานธรรมพระสุนทรมุนีไป ต๋อน 11 โมงป๋ายสักหน้อยเนาะ ไปฉันเพลตี้ผาลาดนะ เป๋นบ้านของป้อดองแม่ดองของโยมแม่ต้านนึ่งในคณะ ก็ไปฉันเพลตี้หั้น จากนั้นก็ได้เดินทางไปสถาบันธรรมาภิวัฒน์ ติดต่อต้านอาจ๋ารย์ก่อนจะออกสุนทรมุนีว่า อาจ๋ารย์อยู่ไหน โอ้ ผมอยู่เจียงใหม่อยู่ อีก เออ บ่เป๋นหยังเน่ออาจ๋ารย์ อันถ้าจะใดก็ กะเดี๋ยวถ้าเปิ้นดาครอบดาครัวอย่างปุ้นเรียบร้อยแล้ว ผมจะโทรศัพท์ไปหาอาจ๋ารย์ ก็ปั๋นปอนตางโทรศัพท์เอาเนาะ อี้นะ ไปฉันเพลตี้ผาลาด ไปเถิงสถาบันธรรมาภิวัฒน์สักเที่ยงป๋ายเนี่ย ศรัทธา เที่ยงป๋ายสักหน้อยเนาะ โอ้ ต้านอาจ๋ารย์โทรมาว่า รอกำเน่อ ต๋อนนี้เดินทางเถิงลำปางแล้ว โอ้ ลุกเจียงใหม่มาจัดเร็วเนาะ ต้านอาจ๋ารย์ พระอาจ๋ารย์สาธิตก็เดินทางมาเถิงประมาณสักบ่ายโมง บ่ายโมงป๋ายสักหน้อย ก็ได้ศรัทธาญาติโยมก็ได้ไปสนทนาธรรม ถวายผ้าป่าสามัคคี เพื่อจะร่วมบุญครบรอบ 10 ปี๋ของสถาบันธรรมาภิวัฒน์ กับต้านพระอาจ๋ารย์โดยตรงเลย โอ้ ก็ได้สนทนาปราศรัยปาต้านอาจ๋ารย์ปาทัวร์ปาชมพื้นที่ในสถาบันธรรมาภิวัฒน์ ไปดูอันเศรษฐกิจพอเพียง ตี้เปิ้นปลูกผักปลูกไม้ ป๊อ ศรัทธาญาติโยมเหลือซื้อบ่าแต๋งกั๋น บ่าแต๋งก็มี แล้วก็บ่าถั่ว ศรัทธา ก็กะว่าวันตี้ 17 นี่ โต๊ะ บ่าถั่วจะงามปานใดเนาะ ก่ำลังขึ้นทึบไปเลยนะ บ่าถั่วผักยาว บ่าถั่วผักยาว บ่าบวบ บ่านอย แล้วก็บ่าแต๋ง ผักกาด ผักคะน้า เต็มนั้น ศรัทธาญาติโยม โอ้ เปิ้นปลูกไว้ สถานตี้มันเป๋นดินทราย ศรัทธา ดินทราย ดินร่วนปนทราย ปลูกผักปลูกหยังงาม แล้วก็ตี้ต้านอาจ๋ารย์เปิ้นทำหั้น ทำเป๋นแบบบ่ใจ๊สารเคมี บ่ใจ๊สารเคมี ใจ๊วิธีธรรมชาติในก๋านดูแล ก็เข้าท่าขนาดงามขนาด แต่ว่าคนเฒ่าคนแก่ไปเดินชม ไปดูกุฏิใหม่ตี้ต้านอาจ๋ารย์เปิ้นสร้างไว้เพื่อจะรองรับญาติโยมตี้มาปฏิบัติธรรม มากั๋น มาปฏิบัติธรรม 50 100 นี่สบายมาก ศรัทธา พักอยู่ตี้ในหอประชุมหั้นก็ได้ แล้วก็พักอยู่ตี้กุฏิเนาะ เป๋นกุฏิหลังยาว เป๋นกุฏิแบบศาลาเนี่ย เป๋นห้องพักแบบศาลาเนี่ย ศรัทธา มีเตียงมีหยัง หื้อได้นอนได้สบายๆ เนาะ ก็วันตี้ 16 17 เนาะ 16 นี่ใผจะมาก่อนก็ดีนะ มาก่อน มาพักอยู่ตี้นี่ก่อน วันตี้ 16 วันตี้ 17 ได้ข่าวว่าตังอัน มช. มหาลัยเจียงใหม่นะ ครูบาอาจ๋ารย์มหาลัย แล้วก็นิสิตนักศึกษามหาลัยเจียงใหม่ตี้คุ้นเคยสนิทสนม ทำงานกับต้านอาจ๋ารย์สาธิตมาก่อน นี่ก็จะล่วงหน้ามาก่อนเหมือนกั๋น วันตี้ 16 และวันตี้ 16 นี้ทีมถ่ายทอดสดของวัดฝายหิน โดยความเมตต๋าของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ ก็จะได้เดินทางล่วงหน้ามาก่อน โดยทีมของตุ๊ปี้หนุ่ม แล้วก็ทีมงานเปิ้น อาตมาก็จะเดินตางไปโดยทีมงานตุ๊ปี้หนุ่มนะ ตุ๊ปี้หนุ่มนี้ตั้งเครื่องตั้งหยังได้หมด เก่ง แต่ว่าบ่ปาก บ่อู้ อู้บ่เก่งอี้นะ ต้านอาจ๋ารย์ว่าทำงานอย่างเดียว ก็จ๋ำเป๋นต้องเอามือสนทนาไปตวย ก็เอาไปตั้งเครื่องไว้ ถ้าเป๋นไปได้ก็จะถ่ายทอดสดตี้หั้นเนาะ อู้กับต้านอาจ๋ารย์สาธิตพ่อง หรือว่ามีน้องๆ นักศึกษาครูบาอาจ๋ารย์ตี้จากมหาลัยเจียงใหม่มาก็คงจะจ้วยกั๋นอู้กั๋นจ๋า แล้วก็อาตมาก็แซมแจ๋มเปิ้นไปตวยอันกะเนาะ แล้ววันตี้ 17 นี่ศรัทธาญาติโยมได้มาเจอตุ๊ลุงยองตั๋วเป๋นๆ แน่นอน ยังสบายดีเนาะ ต๋อนนั้นเข้าโรงบาลตกอกตกใจ๋กั๋น โอ้ ศรัทธาญาติโยมปี้น้องลำปางเจียงใหม่ ตี้ฟังรายก๋าน ติดต๋ามรายก๋านตุ๊ลุง กั๋วเปิ้นเป๋นอย่างนัก บ่าเดี่ยวแข็งแรงดีแล้ว ศรัทธา ล้ำเหลืออาตมา วันทวนสมบูรณ์ดี ตุ๊ลุงก็จะมาเป๋น พิธีกร เป๋นโฆษก อู้จ๋าหยังไป ทักทายปราศรัยกับศรัทธาญาติโยมตี้เปิ้นมาฮ่ายมาฮอม ประกาศเรื่องนั้นเรื่องนี้ อาตมาก็จะฮับใจ๊ใก้ชิดอยู่กับครูบาอาจ๋ารย์ตี้หั้นในก๋องประชาสัมพันธ์ ต๋อนนี้ได้ทราบข่าวว่าตังเจียงใหม่มาหลายกั๋น รถศรัทธาเป๋น 20 ป๋ายปู้นนะ แล้วก็ตังเจียงใหม่ละปูนนี่สายเดียวกั๋นเนาะ ตังใหม่ละปูน แล้วก็ตังสายของเมืองฝางเนาะ ปี้น้องเมืองฝาง ปี้น้องเมืองฝางวันแรกบอกอาตมาว่าสามกั๋นอี้นะ อาตมาว่าเต้าปู้นน่ะห้ากั๋น บ่าเดี่ยวได้สี่กั๋นห้ากั๋นแล้วศรัทธา เมืองฝางนี่คน คือคนเยอะ ปริมาณคนจากตังเมืองฝางนั่นนะ เมืองฝาง ไชยปราการ ท่าตอน แม่อาย แล้วก็ต้านอาจ๋ารย์จัดรายก๋านมาเป๋น 10 ปี๋แล้วอะ คนก็ฮู้จักต้านอาจ๋ารย์กั๋นนักหนา ปี้น้องเมืองฝาง ปี้น้องแม่อาย ปี้น้องท่าตอนนี่ ฮู้จักนะ ตังแม่แจ่มเหมือนกั๋นนะ แม่แจ่มนี่มากี่กั๋นบ่ฮู้ ศรัทธาญาติโยมใผอยู่ตังแม่แจ่มโทรบอกเจียมเน่อ เต้าแม่แจ่มนี่บ่ใจ้ของใก้นะศรัทธา กว่าจะออกจากแม่แจ่มมาได้ ถ้ามาสถาบันธรรมาภิวัฒน์ อาตมาคิดว่าปี้น้องแม่แจ่มจะต้องตื่นตี 2 ตี 3 นะ เดินทางมากว่าจะออกจากแม่แจ่มมาเถิงเจียงใหม่ แล้วก็มาพร้อมกับคณะตังเจียงใหม่เนี่ย เปิ้นนัดกั๋นตี้ตลาดทุ่งเกวียน 7 โมง 7 โมงเกิ่งนี่ออกเดินทางจากตลาดทุ่งเกวียน เพื่อจะมาตี้สถาบันธรรมาภิวัฒน์ มาพักมาจุกั๋นตี้หั้น ฉันเจ๊า กิ๋นข้าวน้ำจ้ำข้าวงายกั๋นตี้หั้น มอบเบอร์รถหื้อเรียบร้อยแล้วก็เดินทางพร้อมกั๋นเป๋นคณะ ต๋อนออกจากวัดจากวามันอาจจะนัดหมายกั๋นบ่ได้ ก็มาปะกั๋นตี้ตลาดทุ่งเกวียน ตลาดทุ่งเกวียนตี้ลำปางตี้ห้างฉัตรเนี่ย มันเป๋นตลาดตี้มีตี้จอดรถเยอะศรัทธา ข้างตางก็จอดได้ แล้วในหน้าตลาดเนี่ย ต๋อนเจ๊าเนี่ย โอ้ โล่งสบาย มาจอดรถกั๋นตี้หั้นสบาย แต่แม่ก๊าเฮาบ่มาเตื้อเนาะ เฮาก็มาอาศัยว่าอัน เฮามาจอดรถจอดลา เข้าห้องน้ำห้องท่า อู้จ๋ากั๋นเรียบร้อยนะ กิ๋นข้าวกิ๋นป๋ากั๋นตี้หั้นต๋อนเจ๊าเหียก่อน ตื่นมาตี 3 ตี 4 7 โมงป๋ายนี่มันก็หิวแล้วนะ ต้องมากิ๋นข้าวกั๋นเหียก่อนค่อยเดินทาง อาจ๋ารย์เปิ้นนัดหมายตี้หั้นเนาะ อี่ป้ออี่แม่ตี้ฟังรายก๋านอยู่ก็คงจะเข้าใจ๋กั๋นดี เพราะเกยมาอย่างอี้แล้วเนาะ มาลำปางมาแป้วันนั้นเฮาก็นัดกั๋นตี้หั้นนะ ปะกั๋นตี้หั้นแล้วก็เดินทางพร้อมกั๋น เป้าหมายก็จะไปเถิงสถาบันธรรมาภิวัฒน์ประมาณ 9 นาฬิกา 9 โมงเกิ่ง 10 โมง เพราะบางต้านนี่เอาโฮงตานมาตวยเนาะ ก็จะได้ไปจัดไปวาง ไปเตรียมสถานตี้ ไปเถิงเจ๊าได้เปรียบได้อู้กับครูบาอาจ๋ารย์ โอ้ ต้านนั้นต้านนี้ อันนี้กาต้านสมชาติบ่หันสักเตื้อ โอ้ นึกว่าตั๋วน้อยๆ เป๋นว่าล่ำแหะ คนเฒ่าคนแก่เปิ้นฟังรายก๋านอันตี้อาตมาจัด อี่ป้ออี่แม่เปิ้นนึกว่าเป๋นเณรตั๋วน้อยๆ เป๋นพระตั๋วน้อยๆ โอ้ มาปะใส่ล่ำเหียเฒ่าเหียก็แซวกั๋นไป อัน โอ้ เป๋นว่าล่ำเหียเนาะ อี่ล่ะ เป๋นว่าอายุนักแล้วโล อี่แม่ก็นึกว่าเป๋นเณรอยู่ บ่ เฮาก็บ่ได้ว่าเฮาเป๋นเณรหรอกเนาะ พระมหาสมชาติ ก็อี่แม่ก็ผ่อกะ อันนี้บวชครั้งตี้สองนะ ลูกเต้าใหญ่หมดนะ มันจะน้อยๆ ได้จะใดนะ ก็ปะกั๋น แล้วก็ดีใจ๋ศรัทธา บางเตื้อเปิ้นฟังอันวิทยุมาเหมือนกับว่าได้หันหน้าหันต๋ากั๋นเนี่ย ตะวาก็เหมือนกั๋น ตะวาปี้น้องสันนาเม็ง บางคนบ่เกยหันอาตมา กำแต่มาหันตะวา โอ้ อัน ก็นึกว่าต้านอาจ๋ารย์ยังน้อยอยู่ อี่ว่า ยังน้อยอยู่ ยังเป๋นพระน้อยเณรน้อยอยู่ บ่ใจ้เนาะ เฒ่าละเนาะ ศรัทธา ยอมรับความจริง เกิด 06 อะ ปี๋นี้ก็ 50 ป๋ายแก่ๆ แล้ว บ่นับ 60 จะ 50 ป๋ายแก่ๆ แล้วเนาะ ก็ครั้งนี้อาตมานี่มันก็มีโอกาสดีเป๋นโจคดี อย่างตี้เกยบอกไปแล้วนะ อาตมานี่ลืมบ่ได้ครูบาอาจ๋ารย์ตี้เปิ้นจ้วยเหลือ อาตมาทำโครงก๋านธรรมยาตราเพื่อก๋านศึกษานั้น ต้านแรกตี้โดดมาอบอุ้มอาตมาตั้งแต่ยังบ่บวชก็คือต้านพระอาจ๋ารย์สาธิต ธีรปัญโญ ศรัทธา ใส่เสื้อปื๊นเมืองสีขาว ชุดมัคนายก มากราบต้านอาจ๋ารย์ ก็มาเล่าหื้อเปิ้นฟังเรื่องของโรงเรียนในบ้านเกิดของอาตมาว่าบ่าเดี่ยวนี้มันจะยุบอาจ๋ารย์อย่างอั้นอย่างอี้ อาจ๋ารย์ก็ว่า เอ๊ะ มันบ่เข้าท่านะ แล้วจาวบ้านเปิ้นว่าจาใด จาวบ้านผู้ปกครองอย่างต่างๆ เปิ้นก็อยากจะเฮียนตี้หั้นก่อนต้านอาจ๋ารย์ เพราะเปิ้นบ่พร้อมตี้จะไปเฮียนตี้อื่น ลูกหลานบ่อยากไป เขาติดวัด ติดบ้านติดจองของเขา แล้วก็ติดตี้โรงเรียนหั้น โรงเรียนอื่นๆ ตี้จะไปก็บ่ใจ้พร้อมสักเต้าใดนะอาจ๋ารย์เองเนาะ เขาก็บอกความจริงเปิ้นไป บางโรงเรียนตี้นักเรียนน้อยกว่าของเฮาเปิ้นก็ยังอยู่ จาวบ้านเปิ้นก็เลยอยากอยู่ ต้านอาจ๋ารย์พอได้ฟังอย่างอั้นก็จิตใจ๋ฮึกเหิมใค่สู้ตวยกั๋น โอ้ อย่างอั้นก็ต้องจ้วยจาวบ้านก่ะ อั้นปี้หนานอี้นะ จ้วยจาวบ้านเต๊อะ เฮาว่าบ่ต้องหื้อมันได้ยุบ ถ้ามันจะยุบจะใยก็ขอไปสักช่วงเวลานึ่ง ถ้ามันจาวบ้านเปิ้นพร้อมก็ดี ตางก๋านเปิ้นพร้อมก็ดี นี่ก็ว่ากั๋นนะ ก็เลยบอกอาจ๋ารย์ว่า นะ ก็อาจ๋ารย์ บ่าเดี่ยวนี้ผมมากึ๊ดว่าแล้วเนี่ย ถ้าบ่หื้อยุบเนี่ยจะต้องหาสตางค์จ้างครูปี๋ละสองคนนะ สองคนก็แสนป๋าย แล้วผมเป๋นฆราวาส ตึงวันนี้ทำก๋านทำงาน มันบ่เถิงแสนนะอาจ๋ารย์ ปี๋นึ่งนะ ได้สตางค์เก็บนี่บ่เถิงแสนนะ ใจ๊ไปใจ๊ไป ถ้าผมมาฮับผิดชอบโรงเรียนมันก็อย่างว่านะ เป๋นฆราวาสญาติโยม ค่าใจ๊จ่ายมันก็เยอะนะ บ่าเดี่ยวผมมากึ๊ดนี่ผมถ้าจะจ๋ำเป๋นได้บวชอี้นะ ต้านอาจ๋ารย์ว่า โห ทำไมจะเถิงกับบวชกะ มัน อาจ๋ารย์กึ๊ดผ่อเต๊อะ ถ้าผมเป๋นฆราวาส ผมบ่สามารถจะหาตังค์จ้วยลูกหลานได้ ก็คงจ๋ำเป๋นได้บวชอะอาจ๋ารย์ อาจ๋ารย์ก็ โอ้ เปิ้นก็ทำหน้ากึ๊ดนักเหมือนกั๋นนะว่า คือคนตี้สึกไปแล้วเป๋นฆราวาสญาติโยมกั๋น จะปิ๊กมาบวชมาหยังแหมใหม่นี่ ศรัทธา มันก็เป๋นเรื่องตี้บ่ใจ้เยียะได้ง่ายๆ เนาะ ต้านอาจ๋ารย์เปิ้นก็เลยว่า เอ๊ะ ก็กึ๊ดดีๆ ก่อนนะ หาวิธีอื่นบ่ได้กา หาความจ้วยเหลือจากอื่นบ่ได้กา อี้นะ จัดผ้าป่าจัดหยังก็ได้กา เอี้ย อาตมาก็บอกอาจ๋ารย์ว่า อาจ๋ารย์ครับ บ่าเดี่ยวนี้เศรษฐกิจมันก็บ่ดี ต๋อนนั้นมันโควิดก็เข้าแล้วนะ ศรัทธา ก็เลยอู้กั๋นว่า อาจ๋ารย์ บ่าเดี่ยวนี้โควิดเอย อะหยังเอย มันก็บ่สะดวกตี้เฮาจะจัดก๋านจัดงานแบบนี้เนาะ ก็กั๋วจะเป๋นก๋านรบกวนศรัทธาญาติโยมอะหยังเปิ้น ผมก็กึ๊ดว่า อัน จะบ่ใจ๊วิธีก๋านจัดผ้าป่าอย่างนี้ครับอาจ๋ารย์เนี่ย อาจ๋ารย์ก็ว่า อันก็ ก็บ่ฮู้ว่าใดเนาะ ถ้าปี้หนานจะบวชก็หันดีหันงามตวย นี่นะ อาจ๋ารย์ว่าก็ดีเหมือนกั๋น แล้วก็เลยบอกว่า บ่าเดี่ยวนี้ผมก็ก๋ำหนดแล้วนะ แต่ว่ายังบ่ได้ลาผู้หลักผู้ใหญ่หยังกำเตื้อ ผมก๋ำหนดแล้วว่าผมจะบวชก่อนเข้าพรรษาสัก 3-4 วันเนี่ยครับอาจ๋ารย์ เพราะเวลามันบ่มีแล้วเองเนาะ ต๋อนนั้นก็คือใก้จะเข้าพรรษาประมาณ 10 กว่าวันนั่นนะ ศรัทธา ไปกราบต้านอาจ๋ารย์ อาจ๋ารย์ว่า อาจ๋ารย์สาธิตนะ ปรึกษาเปิ้นเป๋นคนแรกเลย ศรัทธา แล้วก็ไปกราบหลวงปู่ หลวงปู่พระราชจินดานายก เปิ้นเป๋นหลวงปู่ของอาตมาอยู่วัดพระเจดีย์ซาวหลัง ก็ไปแจ้งหื้อเปิ้นว่าเรื่องแบบเดียวกั๋นเนี่ยเนาะ แจ้งหื้อเปิ้น ฉะนั้นคนตี้อาตมาแจ้งเป๋นคนแรกคือต้านพระอาจ๋ารย์สาธิต ธีรปัญโญ พออาจ๋ารย์เปิ้นหันดีหันชอบตวย ก็ตกลงบวชแน่นอนเนาะ ทำไมปรึกษาเปิ้นเป๋นคนแรก เพราะอาตมาคิดว่าต้านอาจ๋ารย์เปิ้นทำงานมาเป๋น 10 ๆ ปี๋ แล้วเครือข่ายตี้เกยทำตวยกั๋นน่ะ เครือข่ายสิ่งแวดล้อมก็ดี เครือข่ายของปกป้องผู้บริโภคก็ดี แล้วก็เครือข่ายหลายอย่าง ต้านอาจ๋ารย์นะ เปิ้นทำงานหลายด้าน แล้วก็มีครูบาอาจ๋ารย์ตี้พระเผยแผ่ของภาคเหนือเนี่ย ในทีมงานของเปิ้นก็ดี ในต่างองค์กรไปเนี่ย เปิ้นก็ฮู้จักมักคุ้นนัก อาตมาคิดว่าถ้าเฮาบวชเนี่ย จ๋ำเป๋นจะต้องมีครูบาอาจ๋ารย์ตี้เป๋นผู้ตี้มีมิตรสหายเยอะในองค์กรในวงก๋าน เพื่อจะหื้อเปิ้นได้หื้อกำแนะนำ ได้จ้วยเหลือเฮาได้ในก๋านทำโครงก๋านธรรมยาตราเพื่อก๋านศึกษา ก็เลยได้มุ่งเป้าไปตี้เปิ้นก่อน พอเปิ้นได้ฮับปากแล้วกาก็ได้มา ได้ไปปรึกษาเปิ้นแหมหลายรอบ ศรัทธา ว่าจะทำก๋าน จะดำเนินก๋านจะใด วิธีก๋านจะใดพ่อง จะใดพ่องเนาะ อาจ๋ารย์ก็ว่า เออ บ่เป๋นหยัง ต๋อนนี้ก็ทำเรื่องบวชไปก่อนก็แล้วกั๋น บวชแล้วในช่วงพรรษาเดี๋ยวเฮาก็อู้กั๋น ก็เลยได้บวชไปเรียบร้อย จากนั้นศรัทธาก็บวชเสร็จเนาะ ก็มาปรึกษากับอาจ๋ารย์หลายรอบตวยกั๋นในช่วงเข้าพรรษานะ ปรึกษาโครงก๋านธรรมยาตราเพื่อก๋านศึกษาจะดำเนินก๋านจะใด จะหาแนวร่วมจะใด อาจ๋ารย์ก็วางแผนหื้อมีก๋านประชุมกั๋นหลายรอบ ซึ่งก็เมตต๋าอาตมา ทั้งๆ ตี้เปิ้นบ่ค่อยมีงาน มีงานบ่ค่อยว่างนะ ทุกวันมีแต่งานไปบรรยายไปนั่นไปนี้ แต่เวลาประชุมเปิ้นก็นัดหมายประชุมเป๋นประธานในตี้ประชุมหื้ออาตมาตลอดในโครงก๋านธรรมยาตราเพื่อก๋านศึกษา ประชุมตี้สวนดุสิต ประชุมตี้บ้านทุ่งโป่ง ประชุมในสถานตี้ต่างๆ เปิ้นก็ทำเอกสารเยียะหมด ศรัทธา เป๋นกองเลขา เป๋นประธานเยียะหื้อหมด โครงก๋านเนี่ย อาตมาก็บอกว่า เออ ประมาณนี้ ประมาณนี้ เปิ้นเขียนหื้อคนเดียวหมดอะ ศรัทธา อันนี้ก็คือตี้อาตมาเกยบอกศรัทธาญาติโยมว่า บวชมาครั้งนี้นี่เป๋นหนี้บุญคุณของครูบาอาจ๋ารย์พระมหาเถระ พระเถรานุเถระนักหนา โดยเฉพาะในทีมงานของเครือข่ายคลื่นสีขาว ท่านพระครูอภิวัฒนวิกรม แล้วก็ตุ๊ปู่ตุ๊ลุงตุ๊น้าตุ๊อาวตุ๊ปี้ตุ๊น้องในเครือข่ายคลื่นสีขาวนี่ทุกๆ คนศรัทธา อาตมาเป๋นหนี้เปิ้นเหียหมดอะ บ่ใจ้ยืมตังค์เปิ้นนะ หนี้กุณ หนี้บุญ หนี้กุณ อาตมาบ่มีใผฮู้จักสักคน เปิ้นแนะนำ เปิ้นออกอากาศหื้อ เปิ้นเล่าหื้อฟังว่า โอ้ มีตุ๊ต๋นนึ่งเดินธุดงค์จากลำปางไปสวนโมกข์ บ่าเดี่ยวนี้เขากลับมาแล้ว เขาจะกลับมาหมู่บ้านวันนี้ วันตี้ 10 กุมภานี้ว่า ศรัทธาญาติโยมก็ไปต้อนรับขับสู้ดูแลอาตมา ตี้เดินทางกลับมาวันนั้น บ่ฮู้จักใผสักคน ก็ได้ฮู้จักกั๋นวันนั้นนักหนา คนอายุ 90 ป๋าย ซวกไม้เต๊ามา เฮาจ๋ำจื้อบ่ได้อี้แหม 90 ป๋ายนะ ซวกไม้เต๊ามาร่วมงานกับเฮาตี้วัดตงโป่งในวันนั้นเนี่ย อายุ 90 ป๋าย บางพ่องนี่ สุมาเต๊อะ สายต๋ามองบ่หัน เป๋นคนเฒ่า สายต๋ามองบ่หัน แต่ว่าขอหื้อปาอี่ป้อไปกำเต๊อะว่า ใค่หัน ปาอี่แม่ไปกำเต๊อะ ใค่หัน ว่าเปิ้นเป๋นต๋นจะได ใค่หัน แต่ว่าเปิ้นก็ผ่อบ่หัน เป๋นว่าใค่จับเนื้อจับตั๋ว ใค่ฮู้ว่าเป๋นคนจะใด เปิ้นอยู่ตี้ไหน เปิ้นอุตส่าห์มากั๋น ศรัทธา ก็โดยเมตต๋าของครูบาอาจ๋ารย์นะ ในเครือข่ายคลื่นสีขาว เครือข่ายคลื่นสีขาวจื้อก็งามเนาะ ศรัทธา แล้วก็จิตใจ๋ของทุกๆ คนก็ดีงามเนาะ อาจ๋ารย์บ่ฮู้จักเฮาเลยนะ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมนี่บ่ฮู้จักเป๋นก๋านส่วนตั๋วเลย เฮาไปกราบเปิ้นครั้งเดียวก่อนตี้จะเดินทาง กราบแล้วก็ถวายรายงานมอบโครงก๋านหื้อเปิ้นว่า โครงก๋านตี้ผมทำเป๋นอย่างอี้อย่างอี้ครับเนี่ย ท่านอาจ๋ารย์ก็เอาโครงก๋านฮับไปอ่าน ยิ้มๆ เปิ้นก็บ่ว่าหยัง ต๋ามสไตล์ของเปิ้น จ๋นวันตี้อาตมาเดินทางไปเถิง ศรัทธา เปิ้นเถิงโทรไป แล้วก็ได้อู้ได้จ๋ากั๋นตั้งแต่หั้นมา ตั้งแต่หั้นมาอู้จ๋ากั๋นมา เปิ้นก็เมตต๋าปาออกรายก๋านออกอากาศ โดยทำหื้อศรัทธาญาติโยมได้ฮู้ก๋านทำงานของอาตมา ถ้าบ่อั้นศรัทธาญาติโยมจะเอาเวที จะเอาพื้นตี้ตี้ไหน ไปเล่าหื้อศรัทธาญาติโยมฟังพร้อมกั๋นเป๋นปันเป๋นหมื่นคนเนาะ หื้อได้ฮู้ว่าอาตมาทำอะหยัง ทำเปื้ออะหยัง พอเล่าไปในรายก๋านแล้ว โอ้ ก็ศรัทธาญาติโยมตั้งแต่หั้นมา ก็ติดต๋ามก๋านทำงานของอาตมา หื้อก๋ำลังใจ๋อาตมา เหมือนกับอาตมาเป๋นลูกเป๋นหลานคนนึ่ง มันมีความฮู้สึกอย่างอั้นเนาะ ศรัทธาญาติโยม อาตมามีความฮู้สึกในใจ๋อย่างอั้นตลอดเวลา เหมือนกับเป๋นลูกเป๋นหลานของอี่ป้ออี่แม่ตังหลาย ตี้ฟังรายก๋านอยู่ตางบ้าน แล้วก็เป๋นลูกศิษย์ลูกหาของครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว บ่เกยฮู้จักมาก่อน บ่เกยหันหน้าหันต๋ากั๋นมาก่อน พอได้รับความจ้วยเหลือจากเปิ้น อาตมาตั้งปณิธานไว้ในใจ๋เลย ศรัทธา ตั้งสัจจะอธิษฐานปณิธานในใจ๋ว่า นับจากนี้ไป ครูบาอาจ๋ารย์มีงานเล็กงานใหญ่ งานอะหยังก็จ้างในวัดในวาของเปิ้น แต่ละตี้ละแห่งจะไปจ้วยเหลือหมด ไปเมืองฝางอาตมาก็ไปใช้หนี้ทดแทนบุญคุณ แต่บ่หมด ศรัทธา ตลอดทั้งจาตินี้ ครูบาอาจ๋ารย์มีงานหยัง ถ้าอาตมายังลุกไหวไปได้ จะไปจ้วย บ่มีหยังไปจ้วยเปิ้นได้ มีกำอู้กำจ๋าก็ไปจ้วย มีบ่ามีแฮงก็ไปจ้วย ถ้าว่าแม้กระทั่งปัจจัยหยังต่างๆ ถ้ามีก็หื้อฮอมครูบาอาจ๋ารย์จ้วยเหลืออย่างอี้เนาะ ตี้ผ่านมาตั้งแต่หลังจากนั้นมาอาตมาก็ได้สนองงานกับครูบาอาจ๋ารย์หลายงานเหมือนกั๋น ศรัทธา ไปจ้วยงานตี้หม่อนพระศรีสองเมือง โอ้ จ๋นก๋ายเป๋นว่าเขาบันทึกจื้ออาตมาไว้ตุ๊เจ้าศรีสองเมือง แต่ว่าอันลักหันโทรศัพท์อี่แม่โทรหาว่า อันอี่แม่จื้อเฮาจื้อหยัง เฮาผ่อตุ๊เจ้าศรีสองเมืองว่า มีอาตมากับตุ๊ลุงยอง โดยโดนบันทึกจื้อไว้ว่าตุ๊เจ้าศรีสองเมือง ไปทำรายก๋านตี้ศรีสองเมืองจ๋นศรัทธาญาติโยมฮู้ แล้วก็บางคนเปิ้นบ่ได้เบอร์โทรศัพท์ พอไปทำรายก๋านสดตี้ศรีสองเมืองก็ได้ประกาศไปบ่อยว่า อยู่อันพระมหาสมชาติเน่อ เบอร์นี้เน่อ อี้น่ะ จัดรายก๋านตี้ศรีสองเมือง ศรัทธาเปิ้นก็เลยบันทึกว่าตุ๊เจ้าศรีสองเมือง เออ เนาะ แปลกดีเหมือนกั๋น ก็ไปจ้วยงานตี้พระธาตุศรีสองเมืองจ๋นได้สนิท สนิทเนาะ ถือว่าสนิทใจ๋ สนิทใจ๋ สนิทหน้า สนิทกำอู้กำจ๋าของอาจ๋ารย์นักขึ้น อาจ๋ารย์ก็ได้เมตต๋า ครูบาอาจ๋ารย์ก็ได้เมตต๋า ได้คุ้นเคยฮู้จักกั๋น สนิทสนมกั๋นนักขึ้น จากก๋านตี้อาตมาเป๋นคนใหม่ บ่ได้ฮู้จักกั๋นเป๋นก๋านส่วนตั๋วกับครูบาอาจ๋ารย์ ตังหลายเลย ก็ได้มาปบปะกั๋นตี้ม่อนศรีสองเมือง จากวันเป๋นเดือน จากเดือนเป๋น4-5 เดือน เกือบปี๋ตี้จ้วยกั๋น ตี้พระธาตุศรีสองเมืองหั้น ทุกวันทุกงาน แม้กระทั่งเดินธุดงค์อยู่ อาตมาก็ วางธุดงค์ไว้เนาะ วางปลงธุดงค์เรียบ ก็กลับมาจ้วยงานของอาจ๋ารย์ตี้หั้น ทำหื้อได้ปะญาติโยม ได้ปะครูบาอาจ๋ารย์ ได้ฮู้จักมักคุ้นกั๋นนักขึ้น ตังเวียงป่าเป้าเนาะ ปี้น้องเวียงป่าเป้า ครูบาอาจ๋ารย์หลวงปู่ดอยนี่ อาตมาไปจ้วยเปิ้นหลายงาน ไปหาเปิ้นบ่อย แล้วก็ต้านครูบาศรีหมื่นก็ดี ต้านพระอาจ๋ารย์เสาแก้วก็ดี อาตมาก็ไปแอ่วหาเปิ้น ครูบาอาจ๋ารย์หลวงป้อวัดห้างต่ำก็ดี ต้านอาจ๋ารย์มหาสมชาติก็ดี หมู่นี้หมู่เฮาตังหลายหมู่เนี้ย เป๋นตุ๊ครูบาอาจ๋ารย์ตังปางเงะเนาะ อาตมาคิดว่าทั้งหมดนี้คือครูบาอาจ๋ารย์ของอาตมา อาตมาได้เปรียบอยู่อย่างนึ่ง ศรัทธา บวชบ่ลูนเปิ้น หันใผก็กราบได้หมด เพราะว่าหมู่นี้เปิ้นเป๋นมหาเถระกั๋นหมด 30-40 ปี๋นะ 40 ปี๋ บางพ่องก็50 พรรษาแล้วนะ 50 ป๋าย เป๋นมหาเถระ ซ้อนมหาเถระอยู่หั้นน่ะ อภิมหาเถระเนาะ อย่างหลวงปู่พระครูปฏิภาณนี่ โอ้ อภิมหาเถระ ก็ได้กราบครูบาอาจ๋ารย์ ได้กราบได้ไหว้ได้สา อย่างต้านพระครูอภิวัฒน์นี่ก็ถือว่าเป๋นมหาเถระสำหรับอาตมาเลย บวชมาตั้งแต่เป๋นสามเณร เป๋นตุ๊เจ้ามา บ่าเดี่ยว40 ป๋ายจะ50 แล้วเนี่ย ก็เป๋นครูบาอาจ๋ารย์ตี้อาตมาเคารพนับถือ ตึงวันนี้ดีใจ๋ได้สนองงานของครูบาอาจ๋ารย์ แล้วตี้สำคัญอาตมาเนี่ยเป๋นสื่อกลางหื้อศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยม โอ้ จะฮ้ายจะหอมเรื่องนั้นเรื่องนี้ อยู่เจียงใหม่ปู้นนะ มาหอมตี้มหาสมชาติลำปาง อี่แม่ยังบ่โอนอันเข้าบัญชีของอันวัดเหล่ามณฑา ยังบ่โอนเข้าบัญชีของต้านอาจ๋ารย์สาธิตโดยตรงเลยอะ มีเลขตี้บัญชี อี่แม่มีบัญชีต้านนี่แล้ว โอนหื้อต้าน ต้านจัดก๋านหื้ออี่แม่กำเอียะ ได้เปรียบนะ แจ้งมาตี้เฮา เฮาก็บอกออกอากาศไปตวยแล้ว แล้วครูบาอาจ๋ารย์ อย่างต้านอาจ๋ารย์สาธิตก็ออกอากาศของเปิ้นตวยวันอังคารเนาะ วันพูกนี้ก็นี่ ปอดเถาะสบายก่ะ วันพูกนี้ต้านอาจ๋ารย์สาธิตก็จะได้ออกอากาศหื้อป้ออี่แม่ได้ฮับทราบตวย ใผตี้ฮ้ายหอมมานั้นนะ เตรียมฟังจื้อหื้อดีๆ เนาะ อาจ๋ารย์ก็จะรวบรวมมา อาตมาหันอาจ๋ารย์เปิ้นทำงานแล้วดีใจ๋ศรัทธา อย่างต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมไปจ้วยบ้านเกิดของเปิ้นตี้อำเภอเวียงป่าเป้านี่หลายตี้หลายแห่งเนาะ วัดบ้านเกิดหั้นเปิ้นก็ไปสร้างเจดีย์ชเวดากอง แล้วก็บ่าเดี่ยวนี้ตี้ วัดสันตอ วัดทุ่งเศรษฐีก็บ่ไก๋จากบ้านต้านอาจ๋ารย์สักเต้าใดนะ ก็เป๋นพื้นตี้ในอำเภอเวียงป่าเป้า ต้านอาจ๋ารย์ก็ได้นำศรัทธาญาติโยม ไปจ้วยงานของหลวงปู่พระครูปฏิภาณธรรมทิน หลวงปู่ก่อเก๊าก่อน หลวงปู่หาเรื่องก่อน หลวงปู่ไปแอ่วตี้อันวัดสันตอหั้นศรัทธา เปิ้นก่ำลังถมตี้ถมตางหยัง เปิ้นมีกุฏิหลังน้อยๆ ศาลาน้อยนึ่ง หลวงปู่ไปหันใส่ โอ้ เยียะหยังกั๋น ถมดินวะ ถมดิน โอ้ ถมดินจะแป๋งหยัง ก็ยังบ่แป๋งหยัง ก็แต่น้ำมันท่วมอี้น่ะ หลวงปู่ก็เลยไปจ้วย เปิ้นจะถมแหมกี่ด้ำ ไปเป๋นเจ้าภาพ แล้วก็มาอู้ออกอากาศประเมินสักหน่อย ศรัทธาญาติโยมคลื่นสีขาวจ้วยกั๋น ต๋อนนั้นฮู้สึกว่าเฮาทำงานกั๋นอยู่ตี้ดอยนางแก้วเนาะ เฮาก็ว่า เอ๊ะ เปิ้นถมดินตี้ไหน วัดสันตอ สันตอ สันตอ มันอยู่ต๋าใด วัดใหม่กับวัดเก่าจาใด ก็บ่มีใผฮู้นะ ปรากฏว่าเป๋นวัดใหม่ เปิ้นซื้อตี้ใหม่แล้วบ่ได้ถมตี้ มันเป๋นตี้นา ตี้ลุ่ม ตี้โม่ง ศรัทธา เอา หลวงปู่ก็นำทัพศรัทธาญาติโยมคลื่นสีขาวไประดมจ้วยกั๋น ถมดินจ๋นเสร็จ บ่เมินสักหน่อยแล้วหมด จ๋นได้ประกาศยั้งว่า ปอเน่อ ปอเน่อ เอี้ย คนก็ลู่ฮอมกั๋นไปเนาะ ก็ได้ดินถมตี้ถมตางเรียบร้อย พอถมตี้แล้วมันงามลูกศรัทธา โอ้ ก็มีเจ้าภาพเจ้าศรัทธา อันของลูกศิษย์ลูกหาของต้านพระอาจ๋ารย์พระครูอภิวัฒน์ก็ว่า อัน ก่ำลังหาตี้จะสร้างอันศาลาก๋านประเรียนว่า โอ้ ก็จับพอดีกั๋นเนาะ ต้านอาจ๋ารย์ก็ว่า เนี่ยนะ ตี้วัดสันตอเปิ้นก็เป๋นวัดใหม่สร้างใหม่ บ่มีศาลากำเตื้อ บ่มีโบสถ์วิหารหยังกำเตื้อ เปิ้นก่ำลังลอกก่อร่างสร้างตั๋วแป๋งกั๋นใหม่ เจ้าภาพเปิ้นก็ไปผ่อสถานตี้แล้วก็เปิงใจ๋ศรัทธา เปิงใจ๋จะสร้างศาลาก๋านประเรียนตี้หั้น เปิ้นมีงบประมาณหยังมาหื้อหมดเนาะ ก็เลยได้เริ่มต้นโครงก๋านกั๋นตี้วัดสันตอ วัดทุ่งเศรษฐี อาตมาก็ โอ้ ได้จับพลัดจับผลูไปจ้วยดูแลครูบาอาจ๋ารย์ วันวางศิลาฤกษ์ก็ไปตวยเปิ้น เป๋นโฆษกพิธีกรอยู่กองอำนวยก๋าน วันนั้นเต้าศรัทธาวัดสันตอเปิ้นม่วนนันกั๋น ศรัทธาฮ่ายฮอม ตลอดเถิงปี้น้องคลื่นสีขาวตี้ได้ฮับข่าว ฟังข่าว ตี้จัดรายก๋านกั๋นไป แจ้งบอกกั๋นไป ก็ได้มาฮ่ายฮอมกับครูบาอาจ๋ารย์ตี้เปิ้นไปเป๋นผู้อุปถัมภ์ตี้หั้นน่ะ โอ้ วันนั้นได้ตังค์เป๋นหลักแสนนะ ก้าวันตี้วางศิลาฤกษ์เนี่ย ในนามคลื่นสีขาว ตวยป้อเลี้ยงเอียงคำ เจ้าบ้านของบ้านสันตอ เปิ้นฮอมกั๋นตวยศรัทธา เป๋นตารางเมตร เป๋นตารางเมตร ฮอมตี้ดินเนาะ ฮอมตี้ดินกั๋นเป๋นตารางเมตร ก็ได้ปัจจัยอยู่พอสมควร เป๋นก๋องทุนในก๋านดำเนินก๋านเยียะนั้นเยียะนี้กั๋นไปเนาะ จากนั้นก็มีก๋านพอวางศิลาฤกษ์ และตังศาลาอย่างต่างๆ ก็มาลงผังสถานตี้ต่างๆ เรียบร้อย แล้วก็ก่อร่างสร้างแป๋ง บัดเดี่ยวนี้ขึ้นหลังคา แป๋งเจ้าฟ้าปันลมตังลุ่มก็ปูกระเบื้องแล้วนะ ศรัทธาตังหลาย ปูกระเบื้องแล้ว แล้วก็ก๋ำหนดหมายว่าจะเป๋นวันตี้ 13 เดือนตุลา 13 เดือนตุลาเนาะ แม่นๆ เดือนตี้ 13 เดือนตุลา สิงหา กันยาเนาะ เว้นเดือนกันยาวัน เดือนนึ่ง เดี๋ยวเดือนสิงหา เดือนกันยา ตุลา 13 ตุลา ออกพรรษาแล้วศรัทธา 13 ตุลาก็จะทำพิธีในส่วนของก๋านฉลองสมโภชเนาะ ศาลาวัดทุ่งเศรษฐี ศรัทธาญาติโยมก็คงจะเตรียมข้อ ปี้น้องเวียงป่าเป้านี่ปัดบ้านปัดจองกั๋นไปกั๋นเนาะ ได้ไปร่วมบุญกั๋นกับเปิ้น ปี้น้องตี้อื่นๆ อาตมาคิดว่าก็คงจะมากั๋นหลายเหมือนกั๋น ปี้น้องตางเมืองฝาง แม่อาย ท่าตอน ไชยปราการเนาะ ปี้น้องตางปุ้นนี่ หมู่เฮาบ่ค่อยได้ไปจ้วยเปิ้นนักนะ เมืองฝาง แม่อาย ท่าตอน ไชยปราการเนี่ย เปิ้นก็ส่วนใหญ่ตางปุ้นเปิ้นก็ก่อร่างสร้างแป๋งกั๋นนักแล้วเนาะ เสร็จกั๋นไปนัก เปิ้นก็เลยมาแสวงบุญกั๋น มาจ้วยเหลือครูบาอาจ๋ารย์กั๋นตางเพ มีหลายต้านตวยกั๋นตี้เป๋นผู้นำบุญ หลวงป้อพระครูสุจิตานุรักษ์เนาะ เป๋นพลังบุญตี้เข้มแข็ง พระครูสุจิตานุรักษ์ โยมแม่จงดี โยมแม่ลำจวนเนี่ย หลายต้านตวยกั๋นเป๋นสะพานบุญ โยมปี้ระพีพันธ์ เครือโยเนาะ อันนี้ก็เป๋นสะพานบุญ เวลามีก๋านมีงานตี้ไหน โอ้ เป๋นตั๋วแทนของหลวงป้อ หลวงป้อบ่ได้มา ศรัทธาก็มา แต่ตานศาลานี้หลวงป้อมา บ่มาบ่ได้แล้ว หลวงปู่นิมนต์อยู่แล้ว หลวงปู่พระครูปฏิภาณธรรมทินจองตั๋วไว้แล้ว นิมนต์มาร่วมงานตวย อันนี้ก็วันตี้ 13 เนาะ ตี้วัดสันตอเนาะ ศรัทธา 13 เดือนตุลาปุ้นนะ ออกพรรษาแล้วเนาะ เฮาก็ปะกั๋นตี้หั้น งานปุ้น แต่ว่างานของต้านอาจ๋ารย์สาธิตนี่ก็เร็วๆ นี้ ก็คงจะเปิ่งบุญกับครูบาอาจ๋ารย์ตี้จัดรายก๋านตวยกั๋นเนี่ย รายก๋านของใผก็อู้จ๋ากั๋นไป วันนี้อาตมาก็ขออู้เรื่องสถาบันธรรมาภิวัฒน์หื้อนักหน่อยเนาะ สาระธรรมก็ขอหื้อได้อนุโมทนาบุญในความกตัญญูกตเวที หรือว่าก๋านร่วมด้วยจ้วยกั๋นของศรัทธาญาติโยมเป๋นพลังบุญนี่แหละนะ เอาเป๋นบุญเป๋นกุศลตี้จะอู้กั๋นวันนี้ ก๋านสร้างบุญสร้างกุศลร่วมกั๋นนี่ศรัทธา บ่ใจ้เรื่องบังเอิญนะ คนเฮาจะอู้จะจกสตางค์มาฮอมคนนั้นคนนี้ มันต้องมีความเกี่ยวข้องกั๋น บ่ตางใดก็ตางนึ่งนะ อย่างศรัทธาญาติโยมบ่ฮู้จักอาตมา ทำไมได้จกตังค์ออกจากกระเป๋ามา ออกจากตี้เก็บสตางค์มา แล้วมาฮ่ายมาฮอมกับอาตมา ก็เพราะว่าครูบาอาจ๋ารย์เป๋นตั๋วเหนี่ยวนำ เป๋นพลังบุญ เป๋นสะพานบุญหื้อศรัทธา ครูบาอาจ๋ารย์เปิ้นหันว่าคนนี้น่าสนับสนุน น่าส่งเสริม เพราะเปิ้นได้ทำประโยชน์หื้อกับสังคมส่วนรวม ศรัทธาได้ฟังก็ดีใจ๋ แล้วก็ทำบุญตวยครูบาอาจ๋ารย์ ทำหื้อพลังบุญตี้ได้มาร่วมกับอาตมา มาจ้วยอาตมา ทำหื้อผลของก๋านร่วมด้วยจ้วยกั๋นเนี่ย ทำหื้อโครงก๋านของอาตมาตี้ทำนั้นบรรลุเป้าหมาย เป๋นไปต๋ามตี้ปรารถนา อย่างนี้ก็เช่นเดียวกั๋น อย่างของต้านอาจ๋ารย์สาธิตนี้ ศรัทธาญาติโยม แต่แรกเริ่มเดิมทีต้นไม้นั้น อาจ๋ารย์เปิ้นว่า บ่าเดี่ยว 10 ปี๋ สถาบันธรรมาภิวัฒน์ ผมว่าจะปลูกต้นไม้ ปลูกต้นไม้เพื่อจะหื้อเป๋นตี้ระลึกว่า บ่าเดี่ยวนี้ครบ 10 ปี๋แล้ว เฮาได้ทำอย่างนี้ อาตมาก็เลยว่า ต้านอาจ๋ารย์ ถ้าไหนๆ ก็จะทำแล้ว ผมว่าทำบุญไปเลยก่ะ ทำบุญอันสถาบันธรรมาภิวัฒน์ เปิดโอกาสหื้อศรัทธาญาติโยมได้มาร่วมบุญตวยเต๊อะ ร่วมบุญปลูกต้นไม้ก็ดี ร่วมบุญครบรอบสถาบันธรรมาภิวัฒน์ก็ดี หื้อญาติโยมได้จ้วยกั๋น ดีกว่าก้าอี้นะ อาจ๋ารย์ก็ว่า โอ้ ผมก็บ่ค่อยว่างนะ อาตมาก็ว่า ถ้าอาจ๋ารย์กึ๊ดว่าบ่ค่อยว่าง มันตึงบ่ว่างนะ เพราะงานของอาจ๋ารย์มีตลอด แต่ถ้าอาจ๋ารย์กึ๊ดว่าครบรอบ 10 ปี๋นี่ เขาจะจัดงานวันนั้นวันนี้ มันจะใดมันก็ต้องว่างวันนั้นสักวันก่าอาจ๋ารย์นี่เนาะ บัดเดี่ยวนี้มันครบรอบวันใด วันตี้ 17 อี้วะ ก็เลยอู้กั๋นว่า อั้นอาจ๋ารย์ ผมว่าวันตี้ 17 จัดงานเลย ศรัทธาเปิ้นมาตานผ้าป่าตานหยัง ก็เลยได้ ทีแรกอู้กั๋นสองคนปี้น้องลูกศิษย์กับอาจ๋ารย์เนาะ อู้กั๋นเรียบร้อย อาจ๋ารย์ก็ เออ อั้นก็ดี ตัดสินใจ๋ทำเอาวันตี้ 17 เลย ศรัทธา วางมาร์กไว้เลยว่าวันตี้ 17 สิงหา เป๋นวันตี้ทำบุญ ทำบุญ จากนั้นอาจ๋ารย์เปิ้นก็กึ๊ดงานกึ๊ดหยังของเปิ้นทุกอย่างหมดเลย เรื่องของต้นไม้ เรื่องของก๋านตี้เปิ้นจะทำเนาะ ก็เลยเป๋นเรื่องของวางแผนงานกั๋นมา แล้วก็ตั้งแต่หั้นมา อาจ๋ารย์ก็ประกาศลงเฟซบุ๊ก ลงหยังไปเรื่อยๆ ศรัทธาญาติโยมตี้ฮู้จักกับต้านอาจ๋ารย์โดยตรงก็ดี ปี้น้องเครือข่ายคลื่นสีขาวก็ทยอยกั๋นฮ่ายฮอมมาตังเมินแล้ว ศรัทธา อาจ๋ารย์ประกาศลงไปในเฟซบุ๊กทุกวัน ทุกวัน ทุกวันนะ ก็บ่หมดบ่เสี้ยงเตื้อ ยังมีรายก๋านแหมอยู่เยอะ ตี้เปิ้นฮอมมา ฮอมสัง ฮอมปัจจัยถวายครูบาอาจ๋ารย์ตี้มาร่วมงานนั้นนะ ก็มีถวายครูบาอาจ๋ารย์ตวยอย่างต่างๆ ตวย พระตี้ร่วมในพิธี ต้านอาจ๋ารย์ก็ได้ก๋ำหนดไว้หมดเนาะ ก็ได้ฮ่ายฮอมกั๋นมา บ่เป๋นภาระกับอาจ๋ารย์สักอย่างอี้เตื้อนะ อ๋อ สังตี้จะถวายครูบาอาจ๋ารย์ตวย ปัจจัย ยอดปัจจัยตวยก็เรียบร้อย แล้วปอโฮงตานบ่าเดี่ยวนี้ ปะโถ ศรัทธา บ่าเดี่ยวเอาโต๊ะมาเน้นหนาโฮงตาน เพราะว่าคนแจ้งมาตลอด เอาโฮงตานมา เอาโฮงตานมา เอี้ย ชุดเป๋น 100 200 นะ โฮงตานเยอะมากเลย เที่ยวนี้ก็ สถาบันธรรมาภิวัฒน์นี่เป๋นสถาบันนี่ตี้มีพระศิวลีอยู่แต๊นะ ต้านอาจ๋ารย์ทำก๋านทำงานนี่ โอ้ ศรัทธา ทันแล้วก็ผ้าป่าเนาะ คราวก่อนตี้ผ้าป่านั้น ปะโถ คนไป ศรัทธาญาติโยม จ๋นว่าต้องเอากับข้าวกับป๋ามานะ ฉะนั้นศรัทธาญาติโยมตังหลาย วันตี้ 16 17 นี้เนาะ 17 นี้ก็ขอเจริญพรศรัทธาญาติโยม ก็มีข่าวดีแหมน้อยนึ่ง ตะวานี้ได้อู้กั๋นกับอาจ๋ารย์ หันตี้ข้างๆ หั้น เปิ้นปลูกข้าวโพดลง เปิ้นไถตี้ใหม่ ปู๊งาม ถามอาจ๋ารย์นั้นกี่ไร่ 18 ไร่วะ อันเปิ้นก็จะขายเหมือนกั๋น แล้วก็ โอ้ เปิ้นขายเต้าใด อาจ๋ารย์ขายจาใด ตกไร่เต้าใด อาจ๋ารย์ว่าไร่ละ 20,000 ศรัทธา อันนี้บ่บอกใผกำเตื้อนะ ก็เล่าหื้อศรัทธาญาติโยมฟังนี่ เปิ้นว่าไร่ละ 20,000 อาตมาว่า อาจ๋ารย์ เปิ้นขายตึงหมดก่า 18 ไร่ก่า 18 ไร่เปิ้นจะขายหมดวะ ก็เลยบอกอาจ๋ารย์ ขึ้นป้ายไว้หน่อยไป ขึ้นป้ายไว้หน่อย 18 ไร่ ราคาเต้าใด แล้วก็ใผจะร่วมบริจาคตารางเมตรละเต้าใด อาตมาว่า ดีบ่ดีนะ มีคนลู่จองกั๋นทึดๆ อะ วันตี้ 17 บ่าเดี่ยวนี้ ตะวานี้อาตมาบอกอาจ๋ารย์ว่า อาจ๋ารย์ ผมเอาไร่นึ่ง ผมเอาไร่นึ่ง ผมจะเอากับครอบครัวผม แล้วบ่าเดี่ยวนี้มากึ๊ดว่าก้าครอบครัวบ่ปอ อาตมาจะเอากับปี้น้องศรัทธาวัดตงโป่ง ศรัทธาวัดตงโป่ง อาตมาเอาไร่นึ่ง 20,000 ศรัทธา ไร่ละ 20,000 อะ 18 ไร่จะซื้อถวายอาจ๋ารย์ ศรัทธาญาติโยมก็ไปผ่อเนาะ งามขนาดนะ 18 ไร่ บ่าเดี่ยวนี้เอาก่อนละ 1 ไร่ 20,000 แล้วก็ตะวานี้ป้ออินกับแม่ ป้ออินกับแม่ก็ แม่เอี่ยมกะ จื้อเปิ้นคล้องจองกั๋นนะ สองคนผัวเมียนี่นะ ป้ออินกับแม่ ป้ออินเอี่ยม เออ ไป ป้ออินเอี่ยมกับแม่ทัศนี หาว่าป้ออินกับแม่เอี่ยมวะ ป้ออินเอี่ยมกับแม่ทัศนี แม่ทัศนีเมงทอง อี่แม่เปิ้นก็ว่า เปิ้นจะเอาไร่นึ่งนะ ศรัทธา เดี๋ยวนี้ถ้าจะได้วันตี้ 17 เนี่ยจะต้องลงจื้อไว้ละ เดี๋ยวอาตมาจะขอลงจื้อไว้ ลงจื้อไว้เอาไร่นึ่ง แล้วก็ป้ออินเอี่ยมกับแม่ทัศนีนี่แหมไร่นึ่ง ได้ 2 ไร่แล้วนะ 18 ไร่เหลือ 17 แล้วนะ เออ เหลือ 16 ไร่ละ เหลือ 15 ไร่ อ่ะ 16 17 ไปแล้ว เออ 17 18 ไปแล้ว 16 อ่ะ เหลือ 16 ไร่ อาตมาคิดว่าวันงานนี่มันดีมีคนจองกั๋นเยอะเนาะ 18 ไร่ แล้วก็ถ้าได้ตี้บริเวณนั้นไปแหม โอ้ย งามปานใด ศรัทธา งามเพราะว่าอาจ๋ารย์เปิ้นทำเศรษฐกิจพอเพียง ตวยปลูกผักปลูกหยัง ตวยสงเคราะห์จาวบ้าน ตวยศรัทธา เฮาก็อยากหื้อเปิ้นมีตี้ดินขยายไปแหมหน่อย หมอกเพียงพอ อาจ๋ารย์ว่าถ้าได้แหม 18 ไร่นี่ก็จะปอละ ต๋อนนี้มี 25 ไร่จ้ะ 10 ป๋ายหรือว่า 20 ป๋ายเนี่ย ศรัทธา ถ้ามัน 15 ก็ 25 ก็จะเพิ่มไปแหม 18 ไร่ ก็คงจะพอดีในก๋านตี้จะแป๋งนั้นแป๋งนี้ ปลูกต้นไม้เพิ่ม มันจะได้ร่มรื่นเนาะ เอาละ ศรัทธาญาติโยม ได้เวลาตี้จะแบ่งปั๋นเวลาหื้อกับอี่ป้ออี่แม่ได้โทรมาเนาะ ตี 4 48 นาที แหมสัก 10 กว่านาทีก็จะได้อำลารายก๋าน ศรัทธาญาติโยมอี่ป้ออี่แม่ อยู่ตังใดโทรมา เอ้า ใผจะไปบ่ไป ถ้าบ่ได้มาก็โทรมาอนุโมทนาบุญกับเปิ้นเหีย รายงานตั๋วดีๆ แล้วก็ถ้าได้ไปกั๋นก็ได้นัดหมายกั๋นเนาะ ได้ปะกั๋นตี้ไหนเนาะ อาจจะ 080 8844 173 อี่ป้ออี่แม่ตังหลาย 080 8844 173 เนาะ โทรกั๋นเข้ามา โทรกั๋นเข้ามา 080 8844 173 080 8844 173 เจิญร่วมบุญทอดกฐินและวางศิลาฤกษ์ อันนี้วัดใหม่ ก็เดี๋ยวจะแจ้งหื้อทราบแหมกำเนาะ ศรัทธาญาติโยม เจริญพรท่านอาจารย์กฤษ พุทธอุทยานเชียงใหม่ อันถวายความเคารพ บ่ใจ้เจริญพร ถวายความเคารพครับ นมัสการอาจารย์ ครับผม ใกล้บิณฑบาตแล้ว จะไปบิณฑบาตแล้วเนาะ ครับ ก็ประมาณ 10 นาทีเนี่ย ครับผม ขอบคุณกำลังใจ หลวงตา อากาศฝนตกไหม ไม่ตก ว่าตอนกลางคืนนะ อ๋อ ไม่ลง ไม่ลง เมื่อวานนี้ลงหน่อย อ๋อ จ้ะ จ้ะ บิณฑบาต บิณฑบาตให้ได้ครับ ข้าวเยอะๆ ไหว้สาครับ ถวายความเคารพหลวงตาครับ โอ้ หลวงตาเป๋นก๋ำลังใจ๋ แม่ยายพร เจริญปอน แม่ยายพร นมัสการเจ้านะ นะฮะ เจ้า อี่แม่ โอ้ ฟังแต่เจ๊าแล้วนี่ โอ้ กาฟังแต่เจ๊าละกา ก็ดีแล้ว ฟังแต่เจ๊าแล้วเน่อ อี่เนาะ เจ้า โอ้ เจ้า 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 ขอบคุณอี่แม่เน่อ แม่ยายพร สาธุ สาธุ เจ้า เป๋นก๋ำลังใจ๋หื้อกั๋น เปิดไปแต่ดึกเนี่ยไปเนี่ย โอ้ บ่เป๋นหยัง บ่เป๋นหยัง บ่สะดวกก็อนุโมทนาบุญตวยเปิ้น บ่เป๋นหยัง แม่ยาย เน่อ สาธุ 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 อ่ะ ศรัทธาญาติโยม 9281 จากตังใดแม่ เจ้า จากดอยหล่อเจ้า ดอยหล่อแม่หยัง ลุงปี้บัวคำเจ้า ปี้บัวคำ เจ้า ปี้บัวคำ ฟังแต่เจ๊าเจ้า ได้มาแอ่วตวยกั๋นอยู่ก้า เจ้า ฟังอยู่ ธรรมาภิวัฒน์ได้มาก่อ มันได้ไปอะเจ้า อ๋อ บ่เป๋นหยังเน่อ อนุโมทนาบุญอยู่บ้าน ฟังรายก๋านอยู่บ้านเน่อ เจ้า สาธุ สาธุ ขอบคุณแม่นะ เจ้า สาธุ โยมปี้บัวคำอี้นะ เปิ้นว่าแก่แต่เจ๊า เปิ้นว่าโยมปี้ก็โยมปี้เน่อ โยมแม่น้อม เจ้า สาธุเน่อ สาธุ สาธุ เจ้า สาธุ โยมแม่น้อมเน่อ บุญรักษาโยมแม่น้อมเน่อ อย่าไปปะกั๋นปู๊นนะเนาะ เจ้า โยมแม่ปะกั๋นเพแน่นอนเนาะ เจ้า สาธุ สาธุเด้อ ขอบคุณ ฟัง ขอบคุณ เปิ้นฟังกั๋นหลายเน่อ โอ้ ดีก่ะ ขอบคุณนะ แม่น้อมนี่อยู่ไหนก่อ ต้าจ๊างก่ะ เวียงหนองล่อง ต้าจ๊างก่ะ แม่น้อมนี่นะ ต้าจ๊าง ต้าจ๊าง เวียงหนองล่อง ลำพูนก่ะเจ้า หนองล่อง หนองล่อง เจ้า สาธุ ขอบคุณแม่น้องเน่อ แม่น้อมเน่อ เจ้า สาธุ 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 บุญรักษาโยมแม่ เจริญปอน คนงามชัยปราการ เจ้า ไหว้สาเจ้า ท่านพระ เป๋นน้องชัยปราการมาแล้ว ได้กี่กั๋น เจ้า ชัยปราการได้กี่กั๋นรถ ได้กี่กั๋นรถจ๊ะ ชัยปราการอะ กั๋นรถเดียวจ้ะ จ้ะ นะก่ะ อี่แม่นำหน้าขบวนมา อี่แม่มาตางใด มาตางเวียงป่าเป้า ก็ว่ามาตางอันเจียงใหม่ ถ้าจะไปตางนี้ก่ะ ไปตางลำพูนนี่ก่ะ ไปตางหน้า ไปตางเจียงใหม่น่ะ อ๋อ ตางเจียงใหม่ล่ะ โอ้ ก็ออกกั๋นเจ๊าๆ ปะกับครูบาอาจ๋ารย์ตี้อันทุ่งเกวียนเน่อแม่เน่อ เจ้า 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 ขอบคุณอี่แม่นะ ฮะ ขอบคุณ ขอบคุณ เป๋นก๋ำลังใจ๋หื้อกั๋น โอ้โหนะ โอ้ สาธุ สาธุ ปะกั๋นเนาะ วันตี้ 17 เน่อ เจ้า วันตี้ 17 ก็ปะกั๋นนะท่าน เจ้า แม่ปะกั๋นวันตี้ 17 เจริญปอน แม่น้อยกาดก้อม โอ้ กั๋นนัดกั๋น เจ้า ไหว้สาเจ้า ว่าอี่แม่กาดก้อมว่ะ แม่น้อยกาดนัด เจ้า เจริญปอนแม่ เอ้า ยายใค่หื้อต้านบอกเบอร์บัญชีของอัน อาจ๋ารย์สาธิตเนาะ อาจ๋ารย์สาธิตนะเจ้า อ๋อ ได้ อี่แม่ ยายมี ยายมีตี้ จะได้ เปิ้นก็เกยบอกนะ ยายจดไว้เหมือนกั๋น แต่ว่ามันจด ยายผ่อเน่อ ยายผ่อเน่อ 53 53 เบอร์ของต้านอาจ๋ารย์สาธิตเป๋นเบอร์นี้นะ หมายถึงว่าเบอร์ธนาคารนะแม่นะ เจ้า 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 บัญชีธนาคารสถาบันธรรมาภิวัฒน์ 53 53 60 60 75 75 53 53 18 18 เออ เนาะ 5360755318 ถูกต้องอี่แม่ อันธนาคารกรุงไทยเน่อ ธนาคารกรุงไทย จื้อบัญชีก็สถาบันธรรมาภิวัฒน์น่ะแม่ เน่อ เจ้า ขอบคุณเน่อแม่เน่อ เออ ศรัทธาญาติโยมคนอื่นก็ได้จดตวยอี่แม่ไปตวย ขอบคุณอี่แม่ เป๋นสะพานบุญแจ้ง เอา โยมแม่ฟองจันทร์ นาน้ำมัน อ่ะ อี่แม่ อู้เลย อี่แม่เบาวิทยุก่อน เอา ถ้าอี่แม่ไปฟังวิทยุบ่ได้ยินละแม่ อ่ะ อี่แม่ไปฟังวิทยุก่ะ ต๋อนโทร อี่แม่ปิดยุก่อนเน่อ สาธุ อ่ะ เจริญปอนแม่ แม่สายทองแหละกับใผ อันนี้ใผเอ่ย อันนี้ใผ ใผก็แม่จ๋า แม่สุทัศน์เจ้า เออ แม่สุทัศน์ เอาเลยแม่เจ้า แม่สุทัศน์ เจ้า เออ วันตี้ 17 เจ้าก็จะไปกับเปิ้นนะเจ้า โอ้ ดีก่ะ ปะกั๋นเพ่เนาะแม่เนาะ เจ้า เจ้า โอ้ ดีละ ดีละ ปะกั๋นเพ่เน่อ เจ้า ปะกั๋นเพ่ สาธุ สาธุ อี่แม่ แม่สายทอง อ่ะ ต่อไปแม่สายทองเน่อ แม่สายทอง อ๋อ แม่สายทองหลุดไปเหียแล้วแม่ เจ้า ก็ว่า เออ เอาได้แหละ เจ้า เอาแม่สายทอง เจ้า เจ้า โอ้ เจ้าแม่ อันวันนี้เข้ารายก๋านจ้าเป๋น ลุกมาตี 3 ป๋าย อี่แม่ โอ้ อาจ๋ารย์เปิ้นเปิดอันนั้นไปเสร็จแล้ว บ่ตัน หลับหมดแล้วเจ้า ฝนตกเย็น เออ ลืมอัน เฮาลืมอะหยังก็อี่แม่ ลืมอันตั้งนาฬิกาปลุกอะ มันเลยล้ำไปเหีย เออ เจ้า ปะกั๋นเพ่เนาะ อี่แม่ได้มาก่อ อันยังแม่ของปัจจัยเปิ้นไปเจ้า โอ้ เจ้า เจ้า เป๋นหยังเนาะแม่ เนาะ ไปอันหยังก่อ อันจันทบุรีกลับมาเถิงตี 1 ป๋าย แต่ว่าวันตี้ 14 นี่ เจ้า โอ้ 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 ไปแอ่วกับลูกมาเนาะแม่เนาะ เจ้า ลูกสาวปาไปมอบดอกมะลิก๋างทะเล โอ้ เออ ความสุข บรรยากาศดีจ๋ำไปเหมือนเนาะ เออ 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 เจ้า ขอบคุณแม่เน่อ เจ้า สาธุ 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 เออ เจ้า สาธุ ขอบคุณอี่แม่เน่อ แม่สายทอง เจริญปอนสายสุดท้าย คนงามดอยหล่อ คนงามจ๋อมตอง เจ้า ต้านมหา โอ้ คนงามสันป่าตอง คนงามสันป่าตอง เออ อี่แม่ อี่แม่ สาธุ สาธุ จะทำบุญตี้ดิน 1,000 บาทเน่อ เออ ตี้ดินอันไหน ตี้ธรรมาภิวัฒน์กา เจ้า โอ้ วันปุ้นเนาะ วันตี้ 17 นี่นะ อี่แม่ก้อยลงเน่อ วันตี้ 17 ก็เอาไปทำบุญเนาะ เจ้า เจ้า เดี๋ยวเฮาจะหื้ออาจ๋ารย์เปิ้นนั้นเตรียมสมุดไว้เล่มนึ่ง เออ เจ้า อี่แม่ อี่แม่นี่ วันละพันก็ 20 คนก็ได้หื้อแล้วนะ โอ้ นั่นก่ะ เออ นั่นแต๊นะ แต๊นะ เฮาเอาไหล่ เดี๋ยวนี้เฮาจะเอากับศรัทธาบ้านเฮาปุ้นแม่ จ้วยอาจ๋ารย์เปิ้น เจ้า สาธุอี่แม่ ขอบคุณอี่แม่นะ 17 ปะกั๋น เจ้า ชัดเจนดีเจ้า เจ้า ไหว้สา เอาละ เจ้า ศรัทธาญาติโยมตี้สายค้างอยู่ ค้างสายอยู่ อาตมาขออนุญาตเน่อ ต๋อนนี้ก็จะลารายก๋านเหียก่อน เดี๋ยวก็จะฮับทีหลังเอานะ เพราะว่าเดี๋ยวมันจะล้ำรายก๋านของครูบาอาจ๋ารย์ไปเนาะ ก็ขอบคุณทุกท่านทุกคนตี้โทรมาเป๋นก๋ำลังใจ๋ในรายก๋านเน่อ ขอบคุณต้านตังหลาย เพราะว่าเวลามันน้อยเนาะ ก็คือขอบคุณอนุโมทนาบุญกับต้านตังหลาย หื้อมีความสุขความเจริญ อายุ วัณโณ สุขัง พลัง เน่อ เจริญปอนแม่ เจ้าแม่ อ๋อ เข้าท่า เข้าท่า เออ ดีก่ะ ปะกั๋น ดีก่ะ ดีก่ะ เออ อั้นก่ะ อั้นก่ะ ปอก่ะ เนาะ ปะกั๋นเน่อแม่เนาะ สาธุ ขอบคุณแม่เน่อ เจ้า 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 เอา ดีละ ดีละ ปะกั๋นแม่ สาธุ สาธุ เจ้าแม่ แม่ดารา โอ้ โยมแม่ไม่พะกั๋นเมิน โอ้ เออ เออ ดารา เออ ดารา สาธุ อี่แม่ได้มาก่อ โอ้ เจ้า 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 เออ เออ โอ้ย เออ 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 เจ้า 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 ยังมีบุญอยู่ เออ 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 เจ้า โอ้ เจ้า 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 สาธุ ขอบคุณหลายๆ เออ ขอบคุณเนาะแม่เนาะ เออ เออ เจ้าแม่ เจ้านะก่ะ บุญ เออ นะก่ะ เอา บ่าเดี่ยวนี้เฮาเอาไร่นึ่งไงแม่ เฮาอัน โอ้ เฮาหันแล้วเฮากึ๊ดใจ๋ขึ้นนะ บอกว่าผมเอาไร่นึ่งอีกอะ ตะวะ อ่ะ ก่อเก๊าไป เจ้า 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 โอ้ ดีก่ะ บุญเนาะ บุญนักบุญหลายเอ้ยแม่ ดีละ ยิ่งเหลือน้อย ยิ่งทำบุญนัก ก็ดีละ อี่แม่เนาะ เออ สาธุ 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 ขอบคุณแม่เน่อ ขอบคุณ โอ้ มีก่ะ มีก่ะ ต้องมีสักวันเป๋นวันของเฮา เจ้าแม่ เออ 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 เจ้า เจ้า ใจ้ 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 จ๋ำได้ จ๋ำได้ เออ เออ อ๋อ เจ้า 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 เปิ้นบ่ค่อยสบาย เออ เจ้า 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 อ๋อ เนาะ เปิ้นสบาย บ่เป๋นหยัง เอ้ยแม่ อนุโมทนาบุญ แล้วก็ฟังรายก๋านเอาเนาะ ฟังรายก๋าน เพราะว่าออกอากาศหื้อหมู่อี่แม่ฟังอยู่ สาธุ สาธุ เจ้าแม่ เจ้าแม่ สาธุ สาธุ เจ้าแม่ เจ้า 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 เจ้าแม่ สาธุ สาธุแม่ สาธุ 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 เจ้าแม่ เจ้าแม่ สาธุ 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 เจ้าแม่ เจ้า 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 อ้าว ญาติโยมตังหลายตี้ติดต๋ามตางไลฟ์สดก็ขอบคุณทุกท่านเน่อ คนสุดท้ายคุณกัญญา จานะนะ สาธุ สาธุ บุญรักษาทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง